মালাকুল মউতে রুহ ইয়ান বাইর গরি ফেলাইবো, আল্লার হাছে লই যাইবো। বন্দা অলে শরীল্লান জমিনর নিচে গছাই দিবো। ও ভাই, কেনে ডর ন লাগেদ্দে? অনত্তুন বড় সুন্দর সুন্দর ন না? কবরর মাঝে শুয়াই দিয়ে দে, এনে মাথা ইবা উত্তর মিক্কে দি, ঠেং দুনিয়ান দইন মিক্কে দি, চেয়ারা ইয়ান কেবলামুখী গরি দি। অল্প দিনর ভিতরে অনর মাথার চুল বিয়াগ্গিন ঝরি যারগই, আঙ্গুলর নখ বিয়াগ্গিন ফরি যারগই, নাকর মাঝে পচন ধইজ্জে, ফেডর ভিতরে ফোকা সৃষ্টি অইয়্যে, এরে শরীল্লান খাই ফেলাদ্দে, আস্তে আস্তে গরি মাংস বিয়াগ্গিন ঝরি ঝরি ফরি যারগই দি, কবরর মাঝে মাটিয়ে তোঁয়ারে খাই ফেলাইয়্যে। ওই মাটিয়ে যখন তোঁয়ারে ভক্ষণ গইজ্জে, 1 বছর 2 বছর ফরে যখন তোঁয়ার কবর ইবা কুরিয়েরে চার, অ বাজি ইবা হন আছিল দি, শেকেল সুরত বিয়াগ্গিন চেঞ্জ অই গিয়ই, পরিবর্তন অই গিয়ই, ইবা হন আছিল দে, ইয়ান তো চিনা ফইজ্জন্ত ন যাদ্দে। এ হতাল্লাই অহংকার ন গরিয়েরে, ফখর ন গরি, কিবর ন গরিয়েরে, আঁর নবীর সুন্নত মোতাবেক জীবন যাপন গরো গই, আঁর নবীর আদর্শ বুকত ধারণ গরো গই, আঁর নবীয়ে যেন গরি হইয়্যে, এন গরি দুনিয়ার জমিনত চলো। ও মা খালা মা বইনল, স্বামী অলর ইজ্জত গরিবা, ঘরর ভিতরে শ্বশুর শাশুড়ি থাকিলে ইতারারও খেদমত গরিবা, নিজর ফুজ্জি অলরে সুশিক্ষা দিবা, শঅরে শঅরে মাদ্রাসার মাঝে ফাটাই দিবা, কোরআন শরীফ যখন তেলাওয়াত গরিবো, হাফেজ বনিবো, আলেম বনিবো, এক সময় দেখিবা দে এই সন্তানর উছিলায় অনরা মা বাপ দুনোজনর চেয়ারা দুনিয়ান ফঁর অইবো, সমাজরে আলোকিত গরিবো, গোটা দেশরে ফইজ্জন্ত আলোকিত গরিবো। অনে যেদিন বিদায় লইবন, এই ফোয়াইবা অনর লাশ ইবা সামনে লই জানাজার নামাজসান ফরাই দিবো দে, অনরে কবরে শুয়াই দি, দুনিয়ার মানুষ বিয়াগ্গুন চলি আইলো, অনর ফুত ইবা কবরর ফারর মাঝে বই রই, চোগর ফানি ছাড়ি দি কাঁদি কাঁদি দোয়া গরেদ্দে, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। ও আল্লাহ, আঁর মুহাব্বতর মা বাফে আঁই ফুতরে বেশি হষ্ট গরি ফাইল্যি, যেই মায়ে ছোট্ট পেটর ভিতরে 1 মাস ন, 2 মাস ন, 10 মাস 10 দিন পর্যন্ত ওয়াহানান আলা ওয়াহানিন, কষ্টর উপর কষ্ট সহ্য গরি গরিয়েরে দুনিয়া দেখাইয়ে, 2 বছর পর্যন্ত বুকের দুধ পান গরাইয়ে। ও বুক ফুইস মাঘর শীতর মাঝে মুহাব্বতর মা আঁরা ফুত অলরে, ফুজ্জি অলরে বুকত বাজাই লইয়ে দে, আতিক্কা এনে প্রস্রাব গরি দিয়ো দে। ওই জলর বিছানার মাঝে মা শুই রই, শুকনা বিছানার মাঝে আঁরা ফুজ্জি অলরে শুয়াই দিয়ে, ইয়ান দিয়ে যখন প্রস্রাব গরি দিয়ো, শেষ পর্যন্ত মায়ে আঁরারে বুকত লইয়েরে সারা রাত খতম গরি দিয়ে দে। ও ভাই, রাইতর 3টা 4টা বাজে যখন তোঁয়ারত্তুন অসুখ বাড়ি গিয়ে গই, তখন মাঝে গাড়িও ন আছিল, এনে মুহাব্বতর মা বাফে কাঁদত লই ঘরত্তুন বাইর অই গিয়ে গই, হাসপাতাল লই গিয়ে দে। তুঁই ফুতর ফোয়ারে হাসপাতালর ফ্লোরর মাঝে 1 সপ্তাহ, 1 মাস, 2 মাস পর্যন্ত ফরি থাইক্যে দে। আজিয়া দুনিয়ার মাঝে বন্ধু বাড়ি গিয়ই, বন্ধু বুলি হইলে তুঁই ফঁল অই যারগই, বন্ধুয়ে ডাক দিলে ঘরত্তুন বাইর অই যারগই। ও ভাই, উগ্গা বন্ধুরে যদি অনে কল দিয়েরে হন দিয়ই, ও বন্ধু আজিয়া আঁই হসপিটাল আছিলাম দে, ডাক্তারে আঁরে ভর্তি দিয়ে, ও বন্ধু, এক্কান দিনল্লাই আঁর ফোয়ারে হাসপাতাল আইয়ো না। বন্ধু হইবো দে আঁই যাই ন ফাইজ্জুম, আইয়ের দে হালিয়া আঁরও ভোট বাইর অইবো, আঁর বাফে হইয়্যে দে ঘর মাঝে বিয়াগ্গুনরে এক্কান্দি গরিবাল্লাই, আঁর দ্বারা সম্ভব ন অইবো। বন্ধু আর উগ্গুরে কল দিয়ো দে, বন্ধু আইয়ো না। ইবা হইবো দে আঁরও বাড়ির মাঝে মেহমান আইয়ের, আঁই যাই ন ফাইজ্জুম। দুনিয়ার হনো বন্ধু অনর ফোয়ারে এক্কান রাইতল্লাই হাসপাতাল ন থাকিবো দে। যেই মায়ে যেই বাফে রাইতর 2টা 3টা বাজে কাঁদর উঅর লই কাঁদি কাঁদি হাসপাতাল লই গিয়ে দে, ইয়ান দি অনর চোগর ফানি দেইক্যে, মা বাফে গুজরি গুজরি কাঁদি উইট্যে দে, আল্লাহ, অনত্তুন কিছু ন চাই, আঁর ফোয়ার জানান ভিক্ষা চাই, আল্লাহ, আঁর ফোয়ার অসুখ ভালা গরি দঅ, আঁর ফোয়ার হায়াতরে দারাজ গরি দঅ। এন হই হইয়েরে কাইন্দে দে মা বাফ। আজিয়া অনেক সমাজর অভিশাপ আছে দে, মারে মা বুলি হই ন ডাকে, বাফরে বাফ বুলি হই ন ডাকে, মা বাফর লই যোগাযোগ ন গরে, ঘরর ভিতরে ঢুকের, ঘরত্তুন বাইরর, মা বাফর ইক্কে একটু গরি ফিরিও ন চার। ও ভাইয়ল, মা বাফ কেনে তোঁয়ার হাছে ভারি বুঝা গিয়ে দি, এই মা বাফে ন না তোঁয়ারে হষ্ট গরিয়েরে ফাইল্যে দে। আজিয়া ডুমা কেলা গাছ ফানফান অইয়ে দে। ও ভাই, তুঁই বদ্দার বনিলা, জমিদার বনিলা, দোকানদার বনিলা, তোঁয়ারে বিদেশ ফাটাই দি, তোঁয়ারে খতিব বানাই দিয়ে, আলেম বানাই দি, আজিয়া তোঁয়ারে কোটি কোটি টাকার মালিক বানাই দিয়ে দে মুহাব্বতর মা বাফর অবদান। এডিল্লে মা বাফরে ন হাঁদাইয়ো, মা বাফর দিলর মাঝে আঘাত ন দিবা, মা বাফর সেবা গরো গই, মা বাফর কদম ধরি থাকো গই। যদি মা বাফর কদম ধইজ্জো দি অয়, আঁর খোদা অনরে জিরোত্তুন হিরো বানাই দিবো। 80 বছরর তলাত্তুন আঁর খোদা অনরে তুলি লইবো দে। বাঁশখালীর জমিন ন, গোটা দেশর মাঝে অনর সম্মান ইয়ান আঁর খোদা বাড়াই দিবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। বাবাকে তোমরা কাবা জানিও, মদিনা জানিও মাকে, যদি গো তারা বাঁচিয়া থাকে, সে প্রিয় পিতাকে, সে প্রিয় মাতাকে, মা বাবা বড় সম্পদ, করিও নবীর উম্মত, করিও নবীর উম্মত। সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরুক, বড় গরি হন না, আমিন। যে ফোয়া মা বাফর ইজ্জত গরে, মা বাফর সেবা গরে, উজুর তানারে কদর গরে, তাজিম গরে, মুরব্বি অলরে বেশি বেশি সালাম গরে, সম্মান গরে, সমাজর মাঝে জনকল্যাণমূলক কাজ গরে, এন্ডিল্লে ফোয়া ইবারে বেগ্গুনে মুহাব্বত গরে নাকি ন গরে? ও ভাই, এক সময় আঁরা দুনিয়াত আইস্যিলাম দে, কিন্তু মার ফেডত্তুন আই মতর ফোয়া ইবা হাইন্দি। মার ফেডত্তুন আই মতর ফোয়া ইবা ন হাঁদে না? হাউ মাউ গরি হাইন্দি। কিন্তু অনরে যখন দেইক্যে, ফারাইল্যা অলে বেয়াগ্গুন আঁসের। হদে আলহামদুলিল্লাহ, আল্লায় সহি সালামতে খালাস গরাইয়ে। ফোয়া ইবা হাঁদের, দুনিয়ার মানুষ বেয়াগ্গুন আঁসের। হদে এক সময় তুঁই দুনিয়াত্তুন বিদায় লইবা দে, যদি গুনার গাট্টি লইয়েরে দুনিয়া ছাড়িয়েরে কবরত যা ফরিবো দে অয়, তোঁয়াত্তুন সারা জিন্দেগি হাঁদা ফরিবো। তখন দুনিয়ার মানুষ অলে বেয়াগ্গুনে আঁসিবো দে, হদিতে মরি গিয়ো ভালা অইয়ে। হারন কিয়া মাইনষরে হষ্ট দিয়ো, বড় গরি হন না, নাউজুবিল্লাহ। কিন্তু অনে দুনিয়ার জমিনত মা বাফর সেবা গইজ্জন, জনকল্যাণমূলক হাজ গইজ্জন, মানুষ অলর লই ভালা সম্পর্ক রাইক্যি, হদে মিলাদ মাহফিল ফরাইলি, টিঁয়া ফইসা দিয়ি, ইয়ান দি বইস্যি, মসজিদর মাঝে মিটিং চলের, এডেও সময় দিয়ি, মসজিদত যাইয়েরে নামাজ জান আদায় গইজ্জি। এই রকম ভালা হাজ গরিলে, অনে দুনিয়াত্তুন বিদায় লইবার টাইমর মাঝে, তাতানাজ্জালু আলাইহিমুল মালাইকা, আঁর খোদা ফেরেশতা নাজিল গরি দিবো। ফেরেশতা এগুনে বেশারত দিবো দে, আল্লা তাখাফু, ও ভাই, ন ডরাইয়ো, ওয়ালা তাহজানু, টেনশন ন গইজ্জো, ওয়া আবশিরু বিল জান্নাতিল্লাতি কুনতুম তুআদুন। আঁর খোদা অনর উপর রাজি অইয়ে, আল্লাহ আঁরারে ফাটাইয়ে দে, অনরে বেহেস্তর সুসংবাদ দিবার লাই, জন্নাতর সুসংবাদ দিবার লাই, অনে জন্নাতি। অনে যখন জন্নাতর সুসংবাদ ফাইয়ো, দুনিয়াত্তুন বিদায় লইয়ো দে আঁসি আঁসিয়েরে, কবরত যাইয়েরে আরামে থাকিবা, কিয়ামতর ময়দানত আঁসি আঁসি বেহেস্তত যাইবা। কিন্তু তুঁই যে মানুষ অলর দিল খুশি গইজ্জো দে, মানুষ অলর লই ভালা আচার আচরণ গইজ্জো দে, দুনিয়াত্তুন বিদায় লইয়ো সওয়াবর গাট্টি ভরপুর গরি আঁসি আঁসি আরামে কবরত থাকিবা। দুনিয়ার মানুষ বেগ্গুন তোঁয়ার লাই বুলি চোগর ফানি ছাড়ি দি হাঁদিবো। ও ভাই কিয়া? হদে আঁই তো এক সময় মার ফেডত্তুন দুনিয়াত আইস্যিলাম দে, আঁই হান্দিলাম, আঁরে দেখিয়েরে দেশর মানুষ বিয়াগ্গুন আইস্যি, আজিয়া হাঁদের কা? হদে তুঁই যেদিন দুনিয়াত আইস্যিলা, তোঁয়ার চেয়ারা দেখিয়েরে দেশর মানুষ অঅলত্তুন খুশি লাইগ্যি, এতাল্লাই বিয়াগ্গুনে হাঁসি দিয়ে দে। তুঁই যহন 60 বছর, 80 বছর হয়াত লই দুনিয়ার জমিনর মাঝে মানুষ অঅলর মন জয় গইজ্যো দে, মানুষ অঅলর উপকার গইজ্যো দে, তুঁই যহন দুনিয়াত্তুন বিদায় লইয়্যো, মানুষ বেগ্গুনত্তুন অন্তর হাঁদি উইট্যে, কলিজার ভিতরে জ্বলি উইট্যে দে, এতাল্লাই চোগর ফানি ছাড়ি দিয়েরে মসজিদর কুনর মাঝে বই বই হাঁদের দে, আল্লাহ তোঁয়ার বান্দা ইবারে মাফ গরি দঅ, ইবারে কবরর মাঝে জন্নাতি বিছানা দঅ, এন হই হইয়েরে নেককার ফুজ্জি অঅলল্লাই দুনিয়ার মানুষ বেগ্গুনে দোয়া গরিবো নাকি ন গরিবো? আল্লাহ হদ্দে, "إذا ولدتك أمك باكيا"। হদ্দে ইয়া, তুঁই আইস্যো দে হাঁদি হাঁদি, কিন্তু والقوم حولك يضحكون سرورا। এডে তোঁয়ারে দেখিয়েরে বেগ্গুনে আঁসের, খুশি লাগের, হদ্দে মা ফোয়া দুনোজন সুস্থ আছে, মা ফোয়া দুনোজন সুস্থ আছে। একদিন তুঁই দুনিয়াত্তুন বিদায় লইয়্যো দে, ইয়া ন হাঁদের। আঁসি আঁসি যারগই কবরর মাঝে, জন্নাতর সুসংবাদ ফাইয়্যি। দেশর মানুষ বিয়াগ্গুন তোঁয়াল্লা হাঁদের, এতাল্লা হদ্দে, যেদিন তুমি এসেছিলে ভবে, কেঁদেছিলে তুমি, হেসেছিল সবে। এমন জীবন তুমি করিও গঠন, মরিয়া হাসিবে তুমি, কাঁদিবে ভুবন। ডঁর গরি হঅ না সুবহানাল্লাহ। এতল্লা আঁরাত্তুন জীবনান সুন্দর গরন্নান দরকার আছে না নাকি নাই? ও ভাই, সন্ত্রাসী গইল্যি, গুনার হাজ গইল্যি, পাপ হাজ গইল্যি, এডে দাম নাই, শান্তি নাই। এতাল্লাই ভালা হাজ গরন গই, অনর হিসাব অনত্তুন দিয়া ফরিবো। অনে যদি হন দি অয়, ও বিবি, ও ফুজ্জি অল, আঁই চুরি গরি ডাহাতি গরিয়েরে, আঁই হারামি হাজ গরিয়েরে তোঁয়ারারে ফাল্লি দি, ডর লাগের কেনগরি কবরত থাইক্কুম দে। ইক্কিনে আঁর গুনার ভাগ লইবো না? বউয়ে হইবো দে ন ফাইজ্যুম, বিবিয়ে হইবো দে আঁই ন ফাইজ্যুম, ফুজ্জি অলে হইবো দে ন ফাইজ্যুম। ও স্বামী, অনে হত্তুন হামাই আনি দিয়ন, ইয়ান আঁই বিবিয়ে তো ন জানি, অনে আনি দিয়ন, আঁই হাইলাম। ফুজ্জি অলে হইবো দে আব্বুরে, অনে ব্যবস্থা গরি দিয়ন, আঁরা ফুজ্জি অলে হাইলাম। গুনার ভাগ কিন্তু আঁরা লই ন ফাইজ্যুম। ও ভাই, হাল্লাই বুলি অফরাধ গইত্তে লাইগ্যো দে, যহন অনরে মালাকুল মউতে ঠোরালা বারাই ধরি ফেলাইবো, ওই টাইমর মাঝে ফুত অলে বাঁচাইত ন ফারিবো। দুনিয়ার হনো নেতারে কর্মীয়ে বাঁচাইত ফাইত্তো ন, হনো কর্মী অলরে নেতা অলে বাঁচাইত ন ফারিবো। আঁর খোদা হদ্দে কোরআন শরীফর মাঝে, أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة। ও বান্দা, সুদক্ষ দুর্গর ভিতরে থাকিলেও চতুর্দিকে তোঁয়ার ফুজ্জি অল বিয়াগ্গুন বই থাকি, আব্বা, অনে ন হাইন্দন, মালাকুল মউত আইবর টাইমর মাঝে আঁরা ধরি ফেলাইয়্যুম, অনত্তুন মরদ ফোয়া দশো আছে দে ন না, কিয়াল্লা হাইন্দা লাইগ্যন দে, আজরাইল ফেরেস্তারে ধরি ফেলাইয়্যুম। আল্লাহ হদ্দে, ও বান্দা, যেডে থাকিবা থাকো, يدرككم الموت, মালাকুল মউতে তোঁয়ারে এদরাক গরিবো, তোঁয়ারে ধরি ফেলাইবো। এনে মালাকুল মউতে রুহ লইয়েরে গিয়ই দি, ফুজ্জি অলে ঠার ন ফাই, বাফর নিয়াস বন্ধ অই গিয়ই, চোখ দুনুয়া থির অই গিয়ই। মা হদ্দে, ও ফুজ্জি অল কি চাইয়্যো, কি চাইয়্যো, ইক্কিনে চোখ দুনুয়া বন্ধ গরি দঅ। এনে দোয়া ফরি ফরি আস্তে আস্তে চোখ দুনুয়া বন্ধ গরি দি ফেলাইয়্যি। হুজুরে যাইয়েরে হদ্দে ইয়া, বরই গাছত্তুন দুয়ো বরই ফাতা লঅ, চোগর মাঝে জাফাই দি ফেলাইয়্যি, ঠেং দুনিয়ান টানিয়েরে বৃদ্ধাঙ্গুলর মাঝে সুতো দি বেড়াইয়েরে গিট্টা মারি দিয়্যি। হদ্দে তোঁয়ারা কুসুম গরম, একটু গরি ফানির ব্যবস্থা গরি দঅ। উডইনর এক কিনারে লই যাই, এনে ফর্দা ঢাকি দি, এডে অনরে ঢুকাই, অনর শরীরর মাঝে দামি পাঞ্জাবি আছিল দি, এই পাঞ্জাবি বিলেট দি হাডি হাডি, খুলি খুলি লই ফেলার। ও সন্তান, এন গরিয়েরে আঁর গাত্তুন শার্ট ইবা খুলি লই ফেলদ্দে, আঁর দামি জুব্বা ইবা হাডি হাডি লই ফেলদ্দে না ফুত। আঁই তোঁয়ারে ন না ইদ্দে কোরবানি মার্কেটত লই যাই, দামি দামি পাঞ্জাবি ফরাইয়্যি দি। ও ফুত, ফুত, যেই বাফে হাজার হাজার টিঁয়া ফইসা খরচ গরি তোঁয়ারে দামি দামি ফোশাক ফরাইয়্যে, আঁই বাফে কি অফরাধ গইজ্জি দে? আজিয়া আঁই বাফর শরীরত্তুন ফাঞ্জাবি হাডি হাডি খুলি খুলি লই ফেলদ্দে। অ ভাই অল, অনর শরীরত্তুন ফাঞ্জাবি খুলি লই ফেলাইবো, অনর ফরনত্তুন লুঙ্গি খুলি লই ফেলাইবো, অনরে আসিলায় তিন্নান সাদা হঅর ফরিধান গরাই, মাথা দি উগ্গুয়া বান্ধি ফেলাই, মাজদি উগ্গুয়া বান্ধি ফেলাই, ঠেঙদি উগ্গুয়া বান্ধি ফেলাইয়েরে, আস্তে গরিয়েরে ঘরত্তুন যহন বাইর গরি ফেলার, ও ভাই, হাল্লাই বুলি এত ইনকাম গরিলা, হাল্লাই বুলি সন্ত্রাসী গরিলা, হাল্লাই বুলি অফরাধ গরিলা, আজিয়া তোঁয়ার গুনার ভার হনকিয়া লইত ন ফারের, মালাকুল মউতে তোঁয়ারে নরলি বেড়ায় ধরি ফেলাইয়্যে, শেষ ফইয্যন্ত কবরর মাঝে শুয়াই দিয়্যে, এনে কবরর মাঝে তিনজন লামিয়েরে, ইবারে এনগরি কুলত লই ফেলাইয়্যে, আস্তে আস্তে গরি শুয়াই দঅ, অবা আঁর বাফ নঅ না, ইক্কিনি ধরো না, ভালা গরি শুয়াই দি ফেলাইয়্যে। মুর্দাত্তুন খুশি লাগের, দুনিয়ার মানুষ গেইয়্যে গই জানাজার নামাজ ফরি ফরি, আঁর ফোঁয়ারে হনকিয়া নাই। অন্তত তিন্নু মানুষ যদি আঁর ফোঁয়ারে কবরত থাকে দি অয়, আঁত্তুন তো হিম্মত থাইবো, সাহস থাইবো। আস্তে গরি শুয়াই দিয়েরে, চেয়ারায়ান কেবলামুখী গরি দি, উঅরত্তুন উজুরে ডাক মারি হঅদ্দে, এবার তোঁয়ারা উডি যঅ গই। এনে তিনোজনে লাফ দি দি কবরত্তুন উডি যার গই। মুর্দায় চিৎকার মারি মারি কাঁদের। আঁর নবী হঅদ্দে, উম্মত, তোঁয়ারা ন শুনর দে, ولو سمع الإنسان لصعق। আল্লায় তোঁয়ারা ইনসান জাতিত্তুন আওয়াজ ইবা গোফন রাখি দিয়্যে। ইনসান জাতি অলে ন শুনের, তোঁয়ারা যহন কবরত্তুন লাফ দি উডি গিয়ই, উফরে চাঁচ দিয়েরে, তান উফরে টন কি টন, মন কি মন মাটি জাফাই দের। ও নাতি অল, ইক্কিনি উঁরি উঁরি মেডি দঅ, হদে ফাঁড়া লই কোদাল লই টানো, এনগরি মাটি টানি টানি কবরর মাঝে দি ফেলার, মুর্দা চিৎকার মারি মারি কাঁদের। হুজুর, মুর্দায় আঁরারে কি দেখের, বিয়াগ্গিন শুনের? আঁর নবী হঅদ্দে, أنه لا يسمع قرع نعالهم। ও উম্মত, তোঁয়ারা কবরস্থানর ঢাকদি আঁডি যাইতে লাইগ্যো দে, তোঁয়ারার স্যান্ডেলর যিবা ঠাস ঠাস গরি আওয়াজ অর, ওই আওয়াজ ইবা ফইয্যন্ত কবরর মুর্দা অলে শুনে। বড় গরি হন সুবহানাল্লাহ। ইতারা বিয়াগ্গিন দেখে, আওয়াজও শুনে। অনে কবরত শুয়াই দিয়েরে আই গিয়ন গই। হদে বইয়ো চাই, এলাকার মুরব্বি অলরে ডাইক্কি। হদে 4 দিন্না ফাতিয়া হঁত্তে দিয়ুম? এনে ফাতিয়ার দিন তারিখ নির্ধারণ গরের। ফাতিয়ার দিন তুঁই কি দিবা? হদে আঁই গরু দিয়ুম। ইবা হদে আঁই ছাগল দিয়ুম। আরেকজনে হদে আঁই চাউলর ব্যবস্থা গরি দিয়ুম। আরেকজনে হদে আঁই ডেকচি ফাগাইবাল্লাই লাকড়ির ব্যবস্থা গরি দিয়ুম। এক একজনে এক এক আইটেম দিবো বুলি হর। যহন এনে মাগরিবর টাইম অইয়্যে, বাফে হদ্দে, সন্তান কি চাইয়ো? লাইট্টো এক্কা জ্বালাই দঅ। ঘরর লাইট ইবা জ্বালাই দিয়্যে, ভিতরে বাইরে আগাগোড়া ফোঁয়র অই গিয়ে গই। কিন্তু দুনিয়ার হনো দরদ বন নাই, হনো দরদ বনে ন হইবো দে, অ সন্তান, তোঁয়ার চাচা মারা গিয়ে দে, কবরত দাফন গইজ্জি দে। অ ফুত, সূর্য ডুবি গিয়ে গই, আজিয়া দুনিয়াদারি আঁধার অই গিয়ে দে, ঘরর লাইট বিয়াগ্গুন জ্বালাই দিয়ো দে। ওই কবরর ভিতরে আঁর ভাই আঁধারত কেনগরি থাকিবো? ইক্কিনি আঁর ভাইয়র কবরর মাঝে উগ্গুয়া লাইট জ্বালাই দিয়ো গই। এই হতা দুনিয়ার হনো দরদ বনে ন হইবো। ওই অন্ধকার কবরর মাঝে কেনগরি থাকিবা? অ ভাই অল, চিন্তা গরো গই। এতাল্লাই ভালা গরি চলিবা, নেককার বান্দা বনিবাল্লাই চেষ্টা গরিবা, আশেকে রসুল বনিবাল্লাই চেষ্টা গরিবা। আঁর নবীরে যহন না কাঁদাইবা, আঁর নবীরে যহন না কাঁদাইবা, আঁর নবীর দিলর মাঝে যহন আঘাত ন গরিবা, নবীয়ে যহন তোঁয়ার উঅরে রাজি অই গিয়ই, আঁর দয়াল নবী হইবো দে, ও আল্লাহ, আঁর উম্মত ইবারে মাফ গরি দঅ। এনে কবরর ভিতরে অনে হইবার আগে আঁর নবী হইবো দে, ও ফেরেশতা, আঁর উম্মত ইবারে আঁই চিনি, উম্মতত্তুন হওয়া ফইত্তো নয়। আঁর উম্মত ইবা মিলাদ মাহফিলত যাই কাঁদি কাঁদি আঁই নবীর উফরে দরুদ শরীফ পাঠ গইজ্জে দে। বড় গরি হঅ, সুবহানাল্লাহ। তইলে আঁরাত্তুন অবা, ইক্কিনি দুনিয়ার জমিনত থাকতে কবরর সামান জোগাড় গরি লন্নান দরকার আছে না নাকি নাই? সলাতুন ইয়া বল রে আকাশ বল, বল রে বাতাস বল, আমার ঘরে দয়াল নবী কবে আসবে বল, আমার ঘরে দয়াল নবী কবে আসবে বল। বল রে আকাশ বল, বল রে বাতাস বল, আমার ঘরে দয়াল নবী কবে আসবে বল, আমার ঘরে দয়াল নবী কবে আসবে বল। সলাতুন ইয়া। আল্লাহ কবুল গরক, বড় গরি হন না আমিন। আঁর ওয়াজ আঁই গোছালো গরি দির। ইয়া রাসূলুল্লাহ, তইলে জন্নাত অনে পরিদর্শন গইজ্জন দে, অনে তো বিয়াগ্গিন দেইক্কন। আঁর নবী হদ্দে আঁই দেইক্কি। এই চাইরগান নহর, আল্লাহ যে কোরআন শরীফত হইয়্যে, পানির নহর, দুধের নহর, শরাবের নহর, মধুর নহর, আঁই নবী দেখিলাম। ও জিবরিল, এগিন আইয়ের দে হত্তুন, যাদ্দে হডে? নবীরে নবী, হত্তুন আইয়ের আঁই ন জানি, তবে চাইরোয়ান যাইয়েরে হাউজে কাউসারত ফরের। বড় গরি হন না সুবহানাল্লাহ। তইলে অনে ন জানন? ন জানি। আল্লাহর দরবারর মাঝে টেলিফোন গরি দি, ও আল্লাহ, এই চাইরগান নহর হত্তুন জারি অইয়্যে দে? আল্লাহ হদ্দে বন্ধু, আঁই অনরে বিয়াগ্গিন দেহাইয়ুম আজিয়া মেরাজর রাতিয়া। বড় গরি হন না সুবহানাল্লাহ। মেরাজ সম্পর্কে আঁরাত্তুন জানন্নান দরকার আছে না নাকি নাই? ও ভাইয়া, কেন নবী আঁরা ফাইলাম দে? আল্লাহ পাক রব্বুল আলামিন আঁর নবীরে লই যাইতে লই যাইতে একেবারে আরশে আজমত, লামকান। লামকান মানে ইয়ার এইরকম বাঁশখালী রাইসটের মতো জাগার নাম ন। লা মানে আরবির মাঝে নাই, লামকান মানে যেডে মকান নাই, জাগা নাই, যেডে সূর্য নাই, চন্দ্র নাই, দিন নাই, রাত নাই, সকাল নাই, দুপুর নাই, রাত নাই, আঁই নাই, অনে নাই, দাঁয়া বাঁয়া, উপর নিচে, ডান বাম, এইভাবে রং নাই, ঢং নাই, এইসে তেইসে, ওইসে যেইসে, হামারা তুমারা, নাই নাই বলতে কিছু নাই দে, ইয়ানরে হদ্দে লামকান। ওই লামকানের মেহমান হলো আমার মদিনার রসুল। বড় করে বলো না সুবহানাল্লাহ। ঠিক না বেঠিক বাবা? আঁর নবী আল্লাহর দরবার মাঝে যখন ফরিয়াদ গইজ্জি, আঁর খোদা উগ্গো ফেরেশতা ফাটাই দিয়ে, আঁর বন্ধুরে লইয়েরে জাগা ইয়ানত যঅ। চলি আইস্যি। আঁর নবী হদ্দে আঁই দেখিদ্দি বিরাট উগ্গো কুব্বা, উগ্গো গম্বুজ দেহা যার। ইয়া রাসূলুল্লাহ, গম্বুজ ইবা হতর? আঁর নবী হদ্দে গম্বুজ ইবা হতর হইত্তারন্নি? যদি উগ্গো ফাআরর উঅরে ফাকি বইয়্যেদে অয়, ফাআরর চূড়ার মধ্যে উগ্গো ছোট পাখি যদি বইস্যেদে অয়, অনে ফাআরর নিচত্তুন ওই পাখি ইবার ইক্কা চাইলে পাখি ইবা যেতর দেহা যাইবো। হদ্দে ওই কুব্বার মাথার উঅর যদি গোটা দুনিয়া ইয়ানরে রাখা যাদ্দে অয়, ওই ফাআরর আগার মাঝে পাখির মতো গরি দেহা যাইবো দে। বড় গরি হঅ, সুবহানাল্লাহ। এত বড় উগ্গো কুব্বা, এডে তালা লাগানো আছিল। আঁর নবী হদ্দে, আল্লাহ, আঁই কেন গইত্তাম? আল্লাহ হদ্দে, বন্ধুরে, অনে ওই গম্বুজ ওই কুব্বার ভিতরে প্রবেশ গরন। ও মালিক, এডে তো তালা লটকানো দেহা যার। ইয়া রাসূলুল্লাহ, ওই তালা খুলিবার চাবি অনর হাত মুবারকত আছে। অনে তেলাওয়াত গরন, বিসমিল্লাহির রহমানির রহিম। বিসমিল্লাহ শরীফ যখন তেলাওয়াত গইজ্জি, দরজা খুলি গিয়ে, আঁর নবী ভিতরে প্রবেশ গইজ্জি। আঁর রসুলে দেখেদ্দে ওই পানির নহর, দুধের নহর, শরাবের নহর, মধুর নহর, চাইরগান নহর যে আঁই দেখিলাম, আঁই নবী, ওই চাইরোয়ান হত্তুন জারি অইয়্যে, হত্তুন সৃষ্টি অইয়্যে, আল্লায়ে চাইরোয়ান হত্তুন তৈয়ার গইজ্জে, এই চাইরোয়ানর গুরা আঁই নবী দেইক্কি। ইয়া রাসূলুল্লাহ, কিভাবে দেইক্কন? আঁর নবী হদ্দে বিসমিল্লাহর বিসমি, যিবা শেষদি মিম হরফ আছে, ওই মিম অক্ষর থেকে পানির নহর ইয়ান জারি অইয়্যে। বড় গরি হন সুবহানাল্লাহ। এরপরে আল্লাহ, আল্লাহ যিবা লফজ আছে, ওই আল্লাহ লফজর মধ্যে শেষদি যিবা হা অক্ষর আছে, ওই হা অক্ষর ইবাত্তুন দুধের নহর ইয়ান জারি অইয়্যে। এরপরে রহমান, রহমান শব্দর শেষদি যিবা নুন আছে, ওই নুন অক্ষর থেকে শরাবের নহর ইয়ান জারি অইয়্যে। এরপরে রহিম, রহিমর মাঝে শেষদি যিবা মিম আছে, ওই মিম হরফ থেকে মধুর নহর ইয়ান জারি অইয়্যে। আঁর রসুল খুশি অই গিয়ই, আল্লাহর পক্ষত্তুন আওয়াজ আইয়্যেদ্দে, বন্ধুরে বন্ধু, যে উম্মতর মাইয়াফোয়া মরদফোয়া মুহাব্বত গরিয়েরে বিসমিল্লাহ শরীফ তেলাওয়াত গরিবো, আঁই খোদা এই চাইরগান নহরত্তুন আঁর বান্দা ইবারে পান গরাইয়ুম। আঁর নবী হদ্দে, আল্লাহ, আঁর বান্দা অলে, আঁর গুনাগার উম্মত অলে বেশি বেশি বিসমিল্লাহ শরীফ তেলাওয়াত গরিত ন ফারিবো, বেশি আমল গরিত ন ফারিবো। আঁর উম্মত অল অকলর পক্ষ থেকে আমি নবী বিসমিল্লাহ শরীফ পাঠ করতেছি। اللهم أقول بسم الله الرحمن الرحيم، فارزقنا لهذا النعيم। ও খোদা, আঁই নবী বিসমিল্লাহ শরীফ তেলাওয়াত গইজ্জি, অনে আঁরে চাইরগান নহরর মালিক বানাই দন। আল্লাহ হদে, বন্ধুরে, অনরে চাইরগান নহরর মালিক বানাই দিলাম। এই চাইরগান নহর যাইয়েরে হাউজে কাউসারত ফরেদ্দে। আল্লাহ হদে, إنا أعطيناك الكوثر। ও বন্ধু, ওই হাউজে কাউসার মহাসম্পদ আমি আল্লাহ আপনি নবীকে দান করেছি। কিয়ামতর ময়দানর মাঝে আঁরা গুনাগার উম্মত অলরে ডাকি ডাকি আঁর দয়াল নবী হাত মুবারক দিয়েরে হাউজে কাউসারর ফানি ফান গরাইবো দে। হুজুর, এই হাউজে কাউসারর ফানি ন হাইলে কেন অইবো দে? ও ভাই, আজিয়া অনর পার্শ্ববর্তী সাগর, এডে কিছুক্ষণ ফরিশ্রম গইল্লি, ঠেলা গাড়ি ঠেলিলি, মাটি হাডিলে, সিএনজি গাড়ি চালাইয়ো, টমটম গাড়ি চালাইয়ো দে, এনে ফানির তৃষ্ণা আই যাগই, বুক ফাডি যারগই, জিব্বা বাইর যারগই, ঘরত যাইয়েরে হদ্দে, "ও মা, মা, ফ্রিজর ভিতরে ঠান্ডা ফানি আছে না? ও ফুত, আছে তো, একটু গরি ফানির ব্যবস্থা গরি দন।" এনে ফানি যখন বাইর গরি দি, অনে এক গেলাস ফানি হাইয়ন দে, হদে আলহামদুলিল্লাহ, বেশি আরাম লাগের, শান্তি লাগের। অবা, দুনিয়ার জমিনত যিয়ান সূর্য দেখতে লাইগ্গো, তফসিরত লেখেদ্দে, এই সূর্য ইয়ান চতুর্থ আসমানর মাঝে, এত্তুন সূর্যর আলো ফরেদ্দে, অনে গরম সইজ্য গরি ন ফারের, অনে তৃষ্ণার্ত অই গিয়ন গই। আইয়েদ্দে হালিয়ে কিয়ামতর ময়দানত 12 সূর্যর তাপ অনর মাথার উপরে চলি আইবো দে। ওই টাইমত আঁর নুরুন নবী আঁরা গুনাগার উম্মত অলরে হাউজে কাউসারর ফানি ফান গরাইবো দে। আঁর নবী হদ্দে, যে উম্মতর মাইয়াফুয়া মরদফুয়া হাউজে কাউসারর ফানি ফান গরিত ফাইজ্যি, জন্নাতর মাঝে ঢুকন ফইজ্যন্ত আঁর উম্মত ইবাত্তুন ফানির তৃষ্ণা হদিয়ান আর লাইগতো নয়। বড় গরি হ, সুবহানাল্লাহ। আল্লাহ আঁরারে বুঝিবার মতো সঠিক সমঝ দান করুক, জোরে বলি আমিন। তইলে আঁর নবী জন্নাতর নাজ নিয়ামত বেক্কিন দেইক্যে নাকি ন দেইক্যে বা? এডে জন্নাত চাই, আবার জাহান্নামর ভিতরে শাস্তি চলেদ্দে ইনও আঁর নবী বেয়াগ্গিন চাই। ও মা খালা মা বইনল, আঁর নবী হদ্দে, আঁই জাহান্নামর মাঝে বেশিরভাগ মাইয়াফুয়া অলরে দেখিলাম, বেশিরভাগ মাইয়াফুয়া অলরে দেখিলাম। হদ্দে মাইয়াফুয়া অলর অপরাধ কি? হদ্দে ইতারা এক নম্বরর মাঝে